ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนา FM 96 เมกะเฮิรตซ์ วัดยางกวง ในส่วนของคลื่นวิทยุสีขาวเพื่อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุคลื่นธรรมะวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม จากวัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network อำเภอเมือง จังหวัดลำปาง ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอกราบถวายความเคารพ และเจริญปอนสาธุชน ครูบาอาจ๋ารย์ ภิกษุสงฆ์ สามเณร ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ ตางเฟซบุ๊ก เฟซไลฟ์ อยู่ในเวลานี้ ปรากฏหน้าจอในขณะนี้ก็ขอถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ วัดเจดีย์แม่ครัว อำเภอสันทราย เจริญปอนคุณโยมศรีนวล ทาแก้ว แล้วก็ตะกี้ไหลขึ้นไปตางบน ดูบ่ตัน ก็เอาเป๋นว่าขอเจริญปอนต้อนฮับทุกรูปทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง เจริญปอนต้อนรับต้านนายกเจริญ คำยามา ต้านนายกเทศมนตรีป้ายแดงของเทศบาลตำบลสันผักหวาน ได้เข้ามารับชมรับฟังเสียงธรรมะในยามเจ๊าวันนี้ ก็ปากั๋นวันนี้ อากาศยามเจ๊าก็หมอกอุ่นๆ หมอกอุ่นๆ จะว่าเย็นก็บ่เชิง แล้วก็ครึ้มๆ แต่วานี้วันพระวันศีล ปกติแล้ววันพระวันศีลนี่ เตวดาจะโปรยน้ำมนต์ แต่ช่วงนี้ก็ฮู้สึกว่าจะอบอ้าว ก็ประกอบไปด้วยหลายอย่างเนาะ โดยเฉพาะสภาวะการณ์ในปัจจุบันนี้ก็อึมครึม เป๋นตี้ระหวาดระแวงไปกั๋นหมด ตลอดจ๋นวัฒนธรรมประเพณีต่างๆ ตี้เฮาเกยปฏิบัติ ก็ต้องลดวางลง อย่างอาทิเช่น งานปู๋จาเสาอินทขิล ปู๋จาเตปาอาฮักษ์ต่างๆ ตี้เกยปฏิบัติ พระเจ้าพระสงฆ์ ญาติโยมศรัทธาจะไปใส่ขันดอก แต่ว่าในช่วงนี้ก็โควิด แม้กระทั่งก๋านบิณฑบาต ก๋านโปรดศรัทธาญาติโยมก็ต้องงดกั๋นไป ละกั๋นไป ก็อดเอาเนาะ บ่เมินก็คงจะซ่างซาจ๋างหายไป ก็โยมเปิ้นเขียนบทกลอนมาหื้อ ก็อ่านผ่อแล้วก็น่าสลดน่าคิด เปิ้นบอกว่าหยัง ชีวิตพระเดินดินบิณฑบาต โรคระบาดอาจทำให้ขาดฉัน บิณฑบาตไม่ได้เลยสักวัน พระก็สั่น โยมก็กลัว ตัวระวัง โควิดเอ๋ย เจ้ากำลังสร้างบาปใหญ่ เจ้ารู้ไหม ตอนนี้พระบิณไม่ได้ ทุกวันนี้ไม่รู้ใครกลัวใคร โยมก็หาย พระก็กลัว ต่างกลัวกันนะ มันเป๋นโรคตี้บ่เกยปบ บ่เกยปะ บ่เกยหัน ตุ๊เจ้ากั๋วโยม โยมกั๋วตุ๊เจ้า กั๋วได้นี่บ่ได้กั๋วเยิน กั๋วเชื้อ กั๋วแพร่กั๋นไป แต่จะใดก็ต๋ามเนาะ อย่างตี้เกยอู้เกยจ๋าเกยบอกหื้อฟัง จะไปตื่นตระหนกจ๋นเกินไป จะไปกั๋วจ๋นเกินไป ก็ลองผ่อสถิติก็เริ่มลดลงละ อย่างเจียงใหม่เฮานี้ กู้เตื้อนี้แดงเข้ม ติดในท็อป 10 1 ใน 10 มาตลอด แต่หลังๆ มานี้ได้เกือบจะอาทิตย์ละ หลุดจากท็อป 10 ลงไป นั่นก็เป๋นก๋านแสดงว่าเฮาต้านตังหลายหื้อความร่วมไม้ร่วมมือ แล้วก็เซฟตั๋วเก่า ป้องกั๋นตั๋วเก่า ก็หื้อปฏิบัติอย่างนั้นเนาะ เปิ้นว่า ว่าจะไปกาดตก แล้วเฮาจะฝ่าฟันปัญหาไปตวยกั๋น วันนี้ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็ฟังน้ำฟังธรรม ฟังข้อคิดธรรมะกั๋นก่อน ซึ่งพระธรรมเตสนาตี้ได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังก็ยังอยู่ในเรื่องของต๋ำนานวันเก๊ากอง ตี้เปิ้นไล่กั๋น ตี้เฮาได้ยินครูบาอาจ๋ารย์ เวลาเปิ้นจะหื้อหามื้อจันทร์วันดี ก็จะมีวันเก๊ากอง รองปื้น ปื้นดอก ปื้นดาย สุปัก ลับได้ลับต๋าย คว่ำได้ใส่เจ้าใส่เสีย ต๋ายเป้า ต๋ายเป้า ยี่เปียง เนี่ย เปิ้นจะไล่เป๋นวัน เป๋นวัน เป๋นวันกั๋น ซึ่งก็ได้นำมาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋นมาโดยตลอด มาจ๋นเถิงวันนี้ วันนี้จะเป๋นวันยี่เปียง วันยี่เปียงเลียงต๊าว ก็จะได้นำมาเตสน์ต่อจากหนตี้แล้ว หื้อกับญาติโยมตังหลาย ซึ่งต๋ำนานเรื่องของวันยี่เปียง ก็ตี้ได้เตสน์ไป มีผัวเมียคู่นึ่ง โดยเฉพาะผัว เปิ้นฮ้องว่าคนสองตองเกิ่ง ถ้าบ้านเฮาก็คือคนคล้ายๆ ยังบ่เต๋มบาทอะเนาะ ไปลักเมาเปิ้น เปิ้นใจ๊เปิ้นสั่งหยัง ทำหมด ด้วยความอินดู นางก็เลยฮับ เอามาเป๋นกู้เป๋นกีมอยู่ตวยกั๋น จ๋นกระทั่งทดลองทดสอบความทรหดอดทน นับตั้งแต่ไปตอกหลัก แล้วหื้อไอ้ป้อจายสองตองเกิ่งนี่ไปโล่น จ๋นกระทั่งถ้าเมียบ่สั่งหยุด ห้ามหยุด อันนี้ก็เอาแต่เนอ โล่นไปจ๋นตวยผ่อหน้าเมียตวย ผ่อว่าเมียจะสั่งหยุดก่อ จ๋นกระทั่งได้ตี้ได้ตาง หยุดก่อน พักก่อน เมียก็เอาน้ำเย็นมาหื้อ บางเตื้อก็ปอหน้ามืดต๋ามัว แต่ด้วยความฮัก เทิดทูนเมีย ปฏิบัติ จากตี้โล่นสัก 10 วา เพิ่มขึ้นเป๋น 20 เป๋น 50 เริ่มเพิ่มนักขึ้นนักขึ้น โล่นจ๋นหายใจ๋สู้ๆ ซ่าๆ ก็เพิ่มสมรรถภาพไปด้วยความแข็งแรงเข้าไป จ๋นกระทั่งปุ้นไปเถิง 200 วา พระองค์ มันจะหายใจ๋โซ่ โซ่ โซ่ เซาโฮะ โฮะ เหมือนงัวต่างนั่นกะเนาะ เมียก็พอสั่งหยุด หรือว่าได้ปอควรก็บอกตี้เวลาก็หื้อหยุด เอาน้ำมาหื้อกิ๋น เอาต๋ำส้ม เอาหยังมาหื้อกิ๋น ยำหมี่พ่องโด โล่นอิดหิมต๋ายได้กิ๋นยำหมี่ ซึ่งในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้อ้ายสองตองเกิ่งเนี่ย โล่น เป๋นสองเต้าสามเต้า 200 300 วา แล้วก็พอได้หยุดก็ดีใจ๋ บ่ได้โขดนะ อู้กับเมีย อู้กับหยังก็อู้ม่วนจาหวานกั๋น สิ่งเหล่านี้ก็เป๋นสิ่งบ่งบอกหื้อมานึ่งญาติโยมตังหลายว่า ก๋านอยู่ตวยกั๋น ก๋านหื้อก๋ำลังใจ๋กั๋น อู้ม่วนจาหวาน อย่างบ่าอ้ายสองตองเกิ่งเนี่ย อิดใบ้ อิดง่าว เหื่อไหลใค่ย้อย แต่เมียยิ้มเข้าใส่ เมียอู้ม่วนหน้อย เอาน้ำเย็นมาหื้อกิ๋น เอาอันของมี ของชอบเป๋นหมี่เป๋นต๋ำส้มหื้อกิ๋น เต๊อะ ก็จื้นใจ๋ ก็เป๋นสิ่งบอกว่าญาติโยมตังหลาย ก๋านอยู่ครองบ้านครองเฮือนน่ะ ถึงแม้นจะเหน็ดเหนื่อยก๋ายสักปานใด แต่ถ้าจิตใจ๋ชุ่มฉ่ำจุ่มเย็น ผัวเข้าบ้านเมียยิ้มแย้มแจ่มใส ความเหน็ดเหนื่อยมันหายไปเหมือนเปิ้นบิดขว้าง เข้าบ้านมาเมียยิ้ม ป้อมันเป๋นใดป้อง วันนี้เหนื่อยก่อ อิดหิวก่อ เอาน้ำเย็นมาหื้อกิ๋นเหีย เอาผลหมากรากไม้ตี้ปอจะมีมายื่นมาต้อน ยิ้มแย้มแจ่มใสอะ โอ้ มันม่วน ตรงกั๋นข้าม บรรยากาศเหน็ดเหนื่อย เหื่อไหลใค่ย้อย ปิ๊กเข้าบ้าน เมียแป๋งหน้าบูดหน้าเบี้ยวหน้าหยังยัก อู้ก็บ่ม่วน จาก็บ่หวานเนี่ย มันซ้ำเพิ่มความเหน็ดเหนื่อยขึ้น ต้านตังหลายลองปฏิบัติเนาะ อย่างแม่ย่าแม่ญิงอุบาสิกาเฮาเจ้าข้าตังหลายนี่ ตี้เป๋นป้อบ้านแม่เฮือน ผัวไปเยียะก๋านก็ดี หรือเมียไปเยียะก๋านก็ดี ก็พยายามเอาใจ๋กั๋น เพราะเฮาจะต้องอยู่ตวยกั๋นไปกุมเฒ่าเต๊าต๋าย จะต้องดูแลผ่อกั๋น อู้ม่วนจาหวานเนี่ยเป๋นยาติ๊บชโลมใจ๋ จะหื้อเยียะดีก็บ่ดีนะ อู้ม่วนไปเต๊อะ สุย คนเฮากู้คนเป๋นสุย ว่าใผอะ ตุ๊ลุงก็เป๋นสุยเหมือนเดียวกั๋นนั่นน่ะ ถ้าลองเปิ้นอู้เปิ้นสุยกั๋นม่วน โอ้ มันอยู่ตวยกั๋นม่วน วันนี้ก็ลองมาฟังกั๋นต่อว่าเรื่องราวของวันยี่เปียงจะเป๋นจาใด ยังบ่ตันจบเตื้อเนาะ หนแล้ว ต่อจากต๋อนตี้แล้ว ว่าเรื่องราวจะเป๋นจาใด แล้วก็กระเดี่ยวต๊ายรายก๋าน เฮาก้อยมาปบมาปะอู้จ๋าปะสาหน้าไมค์ ดังตี้ได้ปฏิบัติกั๋น เจิญญาติโยมสาธุชนทุกท่าน ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ต๋ำนานวันเก๊ากอง มาเถิงยังวันยี่เปียง ในต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ต ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟังยังรัสธรรมเตสนา ต๋ามนั้นเก๊ากองลำดับท่องมาแถมแล้วเล่า ขอเจิญศรัทธา หนุ่มเฒ่าตังหลายจุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ในกาละนั้นนา ส่วนนางเมียมันก็มาเยียะแย้มย้วยหน้าน้อยหน่าย เปื้อหื้อหัวใจ๋มันแข็ง ผัวซ้ำเซาะก๋ำลัง แล่นไฟแห่งแถมเล่า หนักกว่าเก่าเป๋นแดน จักเอาตั๋วต๋ายเป๋นฝั่งหน้า มักใคร่หื้อเมียมันฮักอย่างเต๋มใจ๋ นางเมียก็ซ้ำมาไขกำเอิ้นใส่ว่า ในโขงเมืองต้าไก๋ ไก๋ล้านนาไทย บ่มีใผมาปานเปรียบได้ ใผบ่ไหวปานผัวเก๋ณฑ์นะ แก้วแก่นใจ๋ม่อนข้าสักคน ร้อยว่าเป๋นนาบุญของอาปางหลังแห่งข้า หื้อได้มาจับใส่แก้วยอดฟ้าคนดี นี้แลนา ผัวนางได้ยินเมียกล่าวสันนั้นก็ซ้ำมีใจ๋จื้นยาวยินดี ซ้ำล้นแถมหลวงหลาย เอ็นคอก็ปอปือปานจักฉีก ทันเป๋นปีกเส้นหล่อต๋าย อิดหิวหุยหายแสนเต้า หนักกว่าเก่าตันตี หายใจ๋บ่ดีเหมือนเปิ้นสูบเศร้า ทันนาหูกวังมัวเมาบ่ได้ยินสัง อาโห วตาตุ๊กขังมาปูนดีหน่ายก้ายจัง สกาอาย ก้ายจังอายสกจัง ถ้าน้ำสองต้องเกิ่ง หัวใจ๋มีแต๊ก็บ่เป๋นตี้มั่นแก่นกับตั๋ว แก่ต๋นตั๋วใจ๋มันมืดมัว ซึ่งตึงแต่โสด มันใคร่หื้อเปิ้นอวดยกยอตั๋ว จึงเยียะเหลือแห่งตั๋ว ต้านบ่ดีตั๋วต๋ายก็บ่ฮู้ มีใจ๋สว่างสู่หื้อเปิ้นยุยงใจ๋ โดยประสงค์ในกามคุณกับเมียมัน ต้านหัวเข่าอ่อนฟาดฟาดดีคือกั๋น มันก็บ่ฮู้คิงต๋นสักอย่าง สองตี๋นมันยันปอปองเป๋นตู้ ก็ยังหกแล่นอยู่ผะงังผะงังเนินนา นางเมียหันผัวแล่นปิ๊กกลับมา จักบ่แผ่วฮอด จึงฮ้องบอกผัวหื้อยั้งจอดเซาแลง ผัวมันอิดหิวลวดนอนสะแกงลงตับหยาบ เหมาะมูบมาบอยู่เปปัง สวาบเอาลมดังเข้าออกดังอยู่ผะงาบผะงาบ เมียก็เอาไหน้ำเย็น มาหดหล่ออาบตึงตั๋วหื้อมันเย็นกั๋นสว่างหายอิดแล้วก็เอาหมี่ยำต๋ำส้มมาหื้อผัวกิ๋น ผัวยินดีจื้นยาวในหัวใจ๋ เมียก็ซ้ำมาหนาวกำจ๋าแถมว่า ดูรา ปี้อ้ายเหย เฮาตังสองจักได้เถิงสุขย้อนแกว่นจ้างอันใด หื้อเจ้านำเอาไปตวยต๋ามพระองค์ราจา รีบเต๊อะปูนปางปายลูนคนตังหลาย มาอยู่ท่าดาไปสู่ป่าละเนื้อ กั๋นว่าพร้อมบัวระมวล กาละกวนดีเมื่อพญาจิ่งยกลี้ป๋นจากเวียงไป ปูนดังนางเมียก็หื้อผัวต๋นผู้จื้อว่าอ้ายยี่น้อย หื้อไปตวยต๋ามพญา เจ้าว่าอย่าไปสู่ใก้องค์พญาล้ำเจ๊น กั๋นพญาถามจื้อนามมาก่อน หื้อสูบอกจื้อว่าอาวกู จ๋ำไว้เน่อ อย่าลืมเสีย แล้วก็แป๋งห่อข้าวเตียวตางหื้อสองห่อ แล้วออกเตียวตางสู่ป่าติดต๋ามป้อพญา มุริป๋นไปเถิงด่านป่าแล้ว พญาก็ตั้งอาชญาไว้ว่า สัตว์ป่าแล่นหนีออกไปตัดตี้มันผู้ใด ก๋านเป๋นตั๋วฟานก็ตัดก้าไหมหัวไว้ 5 บาท กวางตัดก้าไว้ 100 เงิน ผู้ใดยิงสัตว์ต๋าย ขาหลังหนังตี๋นหื้อยกเอาไว้กับมันผู้นั้น เหลือกว่านั้นหื้อแบ่งปันกั๋น คนหลวงหลายเข้าป่าลูกแล่นต๋ามจ๊างแกวน ฮู้ใผฮู้มันต่างก็อาสาจุคนคน ยามแวดเหล่าออมจอดแล้ว หื้อหมาเข้าสอดแสวไล่ เลยจับกวางล่นแล่นไปหนี มาสู่ตี้พญาเฝ้าอยู่ พญาก็เอาหอกสัตว์ใส่กวางป้อยบ่จับวาง พญาลวดยินอายแก่หมู่ไพร่ ลวดขี่ม้าไล่ตวยกวางไป อ้ายยี่น้อยก็รีบแล่นตวยมา พญาไปบ่จ๊า เหตุเมียมันหัดล่นแล่นโวยเหลือขนาดเนินนา คนนาส่วนคนตังหลายล่นตวยป้อพญา ก็บ่มีใผตันสักผู้ ลวดอิดหิวปิ๊กคืนมาเสีย เหลือแต่อ้ายยี่น้อยคนเดียว ได้แล่นตวยพญาไล่กวางหนีไปไก๋เถิงก๋างดงไพรป่าเศร้า จักกลับปิ๊กปอกคืนมาก็บ่ฮอด เหตุว่ามาจ๋นมืดจ๋นค่ำเสีย พญากล่าวว่า คนตังหลาย ใผก็บ่มาติดต๋ามเฮาสักคน เหลือค้างแต่มึงผู้เดียวนี้ มึงมีจื้อว่าดังฤๅ อ้ายยี่น้อยไหว้พญาว่า ป้อแม่ข้าใส่จื้อข้าว่าอาวโฮกู ว่าดังอี้ ค่ำมืดมาพญาก็มาอิดหิวอยากกิ๋นข้าว จึ่งถามอ้ายอาวกูว่า ข้าวห่อมึงยังมีหรือบ่จา อาวกูมันก็กล่าวว่า เมียข้าห่อข้าวใส่ถุงปาหื้อสองปุ้นห่อ พญาว่าเฮายินอยากข้าวนักหนา อาวกูจึ่งไขห่อข้าวยื่นหื้อพญาเสวยกิ๋นหั้น ส่วนต๋นกิ๋นเมื่อปายลูน พญาและอ้ายอาวกูกิ๋นข้าวอิ่มแล้ว พญากล่าวว่า คนจาวเมืองเขาขี่ม้าติดต๋ามเฮา บ่มีใผตันเฮาสักคน มีแต่มึงอาวกูผู้เดียวแล่นเตียวโดยตี๋นมาตันมา กูกั๋นบ่มีมึง กูนี้เตี้ยงจักต๋าย อยากกั๋นข้าวกูจักจ๋ำมึงไว้บ่ลืมเสียนาย กั๋นปิ๊กไปเถิงเมืองแล้ว กูพญาจักหื้อมึงได้เถิงสุข ในก๋างคืนนั้นแลรุ่งแจ้งขวายมา แล้วพญาก็หื้ออ้ายอาวกูเอามือวัดจับตั๋วม้า แล้วก็เอากั๋นหนีออกจากดงหลวง เตียวไต่ต๋ามหนตางมาจับใส่หมู่ไพร่คนตังหลาย พญาเกียรติคนตังหลาย ว่าคนตังเมืองมีหลวงหลาย บ่มีใผคนใด ไปตวยกูได้สักคน อ้ายขี้ดาบหมู่นี้ กันว่าบ่มีอ้ายอาวกูผู้เดียวนี้ กูพญาเตี้ยงต๋าย กั้นอยากเข้าอยู่ก๋างป่าปู๊น บ่ได้ปิ๊กคืนมาแลกา คนจาวเมืองตังหลาย สูบซาบปาก สูบซาบป้องปากใส่หูกั๋นว่า อาวพญาผู้นี้สั่งมาดูหนุ่มแต๊ อาวแห่งพญาผู้นี้มันมีฤทธิ์ไวว่อง เตียวแล่นตวยม้าพญาเร็วปานฟ้าปานลม เหตุนั้นเฮาบ่ควรละสา ประมาท หากเป๋นเจื๊อจ้าด เป๋นอาวขกูลแห่งเจ้าแต๊ได้ พญาไปฮอดคุ้มในเวียงแล้ว เขาก็มาปูเจือแต่งอาสนะตี้นั่งไว้ เปียงตี้นั่งแห่งพญาเจ้าเมือง รอยว่าเปิ้นเป๋นกระกูลเจื้อเจ้าเปียงกั๋นหั้น ยามนั้นพญาขึ้นนั่งบนอาสนะแล้วก็เรียกเอาอ้ายอาวกู ขึ้นมานั่งบนเหนืออาสนะเสมอเปียงกั๋นกับพญาเจ้าเมืองก็มีวันนั้นหั้นแลนา ตัสมา เหตุดังอั้นอาจ๋ารย์เจ้าโบราณกล่าวไว้ว่า วันยี่เปียงเรียงเต๊า เปื้ออั้นแต่บัดนั้นมานั้นแล นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ต๋ำนานนิยายวันเก๊ากองก็บังคมสมเร็จเสด็จ ต๋ำนานนิยายวันเก๊ากอง ตี้ได้น้อมนำมาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลาย วันนี้ก็เป๋นวันจบปริปุณณังครบถ้วนทุกวัน ตั้งแต่เก๊ากองรองปื้น ปื้นดอกปื้นดาย สุปักลับได้ลับต๋าย ความได้ใส่เจ้าใส่เสีย ใต้เป้ายี่เปียง วันนี้เป๋นวันสุดท้าย วันยี่เปียง จบปริปุณณังไป ก็หวังว่าเรื่องราวต่างๆ ตี้ได้นำมาเสนอ โดยนำมาเตสน์เตสนาหื้อญาติโยมตลอดจ๋นครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณรเฮาได้ฟัง ก็คงจะมีประโยชน์นะ ตี้จะได้นำไปอู้ไปจ๋า เผื่อมีป้อออกแม่ออกศรัทธาได้ถามเกี่ยวกับวันต่างๆ มันมีตี้มาตี้ไปเป๋นจาใด ก็จะได้ฮู้ได้ทราบกั๋น อย่างตี้เปิ้นกล่าวไว้ว่า วันเก๊ากองเปิ้นห้ามเผาศพ เผาผี จี่กระดูก แต่ขึ้นเฮือนใหม่กิ๋นแขกแต่งงานดี อันเนี้ยอี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้า ป้อออกแม่ออกศรัทธาเฮาฟังไว้เน่อ มีหลายต้านหลายคนตี้ยังจ๋ำผิดฟังผิด บางเตื้อเปิ้นจะขึ้นเฮือนใหม่ ไปตั๊กไปตอเปิ้นเนี่ย ใผบอกหื้อมึงขึ้นเฮือนใหม่วันเก๊ากอง เปิ้นว่าบ่ดีเนี่ย วันเก๊ากองเปิ้นห้ามเผาผี นอกนั้นดี ถ้าเฮาบ่ฮู้แต๊ไปฟังว่าเฮาเปิ้น อี่ป้ออี่แม่เฮาตี้เฮาฟังบ่จบ ใผบอกหื้อมึงถ้าไปสดบอกตุ๊ลุงวังสิงห์คำอี่ต๋ายเน่อ นี่จ๋ำไว้ วันรองปื๊น ห้ามปลูกพืชผัก หรือซื้อสัตว์มาเลี้ยง แต่ใจ๊หมั้นหมายกู้บ่าวกู้สาว ไปหมั้นไปหมาย ไปขอบ่าวขอสาว ขอลูกญิงลูกเขยลูกจายดี วันรองปื๊นน่ะ วันปื๊นดอก วันปืนดอกนี่สร้างแป๋งบ้านใหม่ เปิดฮ้านก๊าฮ้านขายดี วันปืนดาย วันปืนดายออกบ้านไปก๊าไปขาย ไปหาเงินหาทองดี วันสุปัก อันนี้บ่ควร เพราะว่าวันสุปักนี่เปิ้นบ่หื้อ บ่ควรตี้จะไปขึ้นครู บ่ควรตี้จะไปเฮียนเวทมนต์ หรือไปเฮียนขับขาน ไปเฮียนขับรถ ไปเฮียนขับเฮือ นี่บ่ควร แล้วก็บ่ควรเอาคนแปลกหน้ามาบ้านมาเฮือน อันนี้วันสุปัก วันรับได้หรือว่าวันฮับได้ อันนี้คือนำทรัพย์สินเงินทองเข้าบ้านดี นอกจากนั้นบ่ดี วันรับต๋าย วันรับต๋ายนี้เปิ้นบอกว่าบ่ควรออกสู้รบ บ่ควรออกไปสู้รบจับศึก ดีแต่สำหรับก๋านผลิตยา ถ้าจะผลิตยาปรุงยานี่เปิ้นจะเอาวันรับต๋าย คว่ำได้ วันคว่ำได้นี่เปิ้นบอกบ่ควรสร้างคันไดขึ้นบ้าน สร้างสะพาน แล้วก็บ่ควรเดินตางไก๋ บ่ควรไปตางไก๋ วันใส่เจ้า บ่ควรตี้จะไปสู่ขอลูกจายลูกญิง บ่ควรไปสู่ขอกู้บ่าวกู้สาวเข้าหอ ส่งเคราะห์ก็บ่ควร บ่ได้ บ่หื้อทำ วันใส่จิ วันใส่เสีย วันใส่เสียนี่เปิ้นว่าบ่ควรจัดงานแต่งงานหรืองานเลี้ยงใดๆ วันต๋ายเป้า วันต๋ายเป้านี่บ่ควรเดินตางน้ำ แต่เหมาะสำหรับสร้างบ้านใหม่ สร้างวัดวาอาราม วันยี่เปียง เป๋นวันดี ทำก๋านทำงานกู้อย่าง จะได้อยู่เย็นเป๋นสุข โจคลาภเจริญ ก้านกุ่งรุ่งเรือง สถาพรดี นี่เปิ้นเลียงยี่เปียงเลียงเต๊านะ ตี้เตศน์จบลงไปบ่าเดี่ยวนี้ เพราะนั้นก็นำมาอู้ นำมาเตศน์เตสนาหื้อสาธุชนญาติโยมตังหลาย ได้สดับฮับฟังกั๋นก็จบปริปุณณังไปแล้วเน่อ เดี๋ยววันเสาร์ แล้วก็วันพุธต่อไปก็จะได้เปลี่ยนเรื่องราว วันนี้ก่อนตี้จะได้อู้จ๋าประสานหน้าไมค์ ก็ขอกราบขอบพระคุณเน่อ กับต้านผู้อำนวยก๋าน โดยเฉพาะในคลื่นของวิทยุสีขาวก็ดี คลื่นของพระพุทธศาสนาและวัฒนธรรมก็ดี อันมีต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว ต้านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านคลื่นแม่ข่ายหลัก 104.50 วัดฝายหิน ตี้ได้มอบถวายเวลา และต้านผู้อำนวยก๋านทุกๆ สถานีเน่อ ตี้ได้มอบถวายเวลาหื้อกับรายก๋าน อนุโมทนาขอบคุณขอบใจ๋สาธุชนญาติโยมทั้งจากเฟซบุ๊กก็ดี จากตางสถานีวิทยุก็ต๋าม ตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ในก๋านสดับฮับฟังมาโดยตลอด ก่อนตี้จะได้อู้จ๋าประสานหน้าไมค์วันนี้ อนุโมทนาขอบคุณสาธุชนญาติโยมเน่อ ตี้ได้ร่วมโมทนาบุญกับตางวัดวังสิงห์คำ ถึงแม้นจะอยู่ในยุคโควิด เฮาก็บ่ได้หวิดก๋านสร้างบุญ สร้างไปทำไป บุญบารมีจะได้ปกห่ม หื้อเฮาเจ้าข้าตังหลายป๊นจากภัยไก๋จากเวร วันนี้โครงก๋านพัฒนาวัดอันมีโครงก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ สารูปครูบาเจ้าศรีวิชัย หลวงป้อสด สารูปของสมเด็จพุทธาจารย์โต พรหมรังสี สารูปของหลวงปู่ทวด แล้วก็โครงก๋านพัฒนาบูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ของวัด โดยมีเจ้าภาพเจ้าศรัทธาเก๊าเหง้ามูลศรัทธา มหาอุบาสกอุบาสิกา ก็คือคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง สุสิงห์คำ มหาอุบาสกอุบาสิกา ผู้ทำนุบำรุงวัดวังสิงห์คำ และทำนุบำรุงพุทธศาสนา เป๋นเก๊าเป๋นกัณฑ์เป๋นประธานหื้อ ตึงหมดตึงมวลมานี่ก็ 400,000 กว่าบาท 500,000 กว่าบาทละ ตี้เปิ้นเป๋นเก๊า นอกนั้นศรัทธานาบุญเฮาก็ร่วมกั๋น ก็ขออนุโมทนาผู้ตี้ร่วมบุญเน่อ มีแม่อุ๊ด คิดชัย ร่วมทำบุญมา แล้วก็มีโยมแดง ร้านรักสัตว์ อนุโมทนาคุณโยมสุวิทย์ คุณโยมสมพร คุณโยมอมรเทพ เมืองดี โยมสุรี โยมนางสาวจิตตินาถ ใหม่ศรี โยมชัยวิทย์ โยมจุรีวรรณ บุญยวง อนุโมทนากับร้านพริกแกงน้องบาส ขอบคุณคุณโยมเพชร กันทวงศ์ และครอบครัว คุณโยมทวัฒน์ ปันจันทร์ และครอบครัว อนุโมทนาเด็กชายธนดล เด็กหญิงธัญชนก ทิพย์งาม ขอขอบคุณอนุโมทนาบุญกับแม่อุ๊ยหม่อนลอย ท่านมณิษฐ์ โยมสายจันทร์ บุญยวง โยมกฤษดา โยมกฤษกร นางสาวกฤษดาพร บุญยวง นางสาวนวรัตน์ สามหมื่น นายปณิธาน สภวุฒิ ก็ร่วมโมทนาบุญ ขอบคุณกับโยมนวลล่า ชายคำ โยมเจษดา โยมวรรณา กรมหนุ่ม โยมสมศักดิ์ พิลา พร้อมครอบครัวเนอะ อันนี้ตี้ได้ร่วมสมทบมาจากตี้ตุ๊ลุงได้ประชาสัมพันธ์มาก่อน แล้วก็ช่วงถ้ามีเวลาก็จะได้ไล่ซ้ำลำดับตี้ญาติโยมได้ให้ฮอมกั๋นมาเนอะ วันนี้ขอบคุณตวย ท่านผู้ใดจะร่วมโมทนาบุญกับตางวัดก็ร่วมได้ตลอดต๋ามกุศลจิตเจตนาเนอะ บ่มีก็ยกมือ 10 นิ้ว ตั้งจิตอธิษฐาน ร่วมโมทนาบุญตวยกั๋น เอาละ ญาติโยมคงจะใค่อู้ใค่จ๋าเนาะ วันนี้เฮาไลฟ์ เฮาส่งสัญญาณไปหลายสถานี ก็ญาติโยมกึ๊ดฮอดกึ๊ดเติงหา ใค่อู้ใค่จ๋าก็เข้ามาได้ 081 783 6540 081 783 6540 ใผจะอู้จะเอ่ยจะจ๋าเข้ามาเนอะ เอา ตะกี้ของใผตะเล่ ตะเล่ ตะเล่ เข้ามาใหม่ก็ว่าจะมีก๋านอย่างมุมเจ้ มันเจ้แฟนคลับกะ ถ้าอย่าหลงมาบู ใผจะอู้จะอาจะจ๋าตวยตุ๊ลุงจากตี้ไหนพ่อง เข้ามาได้เนอะ ตางเฟซบุ๊กต๋อนนี้โยมตู่ ไหว้สาต้านพระครู ก็อนุโมทนาบุญเนอะ ญาติโยมตี้ฟังอยู่ ปะดูอยู่ตางเฟซบุ๊ก จะร่วมโมทนาบุญก็เจริญปอนเนอะ อ้าว เจริญปอน อ้าว ปิดวิทยุก่อน ปิดวิทยุก่อนเด้อ ไหว้สาครับ อ้าว เจริญปอนว่า ไหว้สาครับ เออ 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 ได้ยินแล้ว ไหว้สา ไหว้สา ว่าเลย ไหว้สา โอ้ วันนี้เจ๋งครับพี่น้อง เออ สาธุ อนุโมทนา ฟังจากตี้ไหน บ้านห้วยสาราลีครับผม อ๋อ สาธุ อนุโมทนาเนอะ ครับผม ครับ อ้าว เจริญปอน สายต่อไป ครับ ครับ ไหว้สาครับ เออ ป้อบุญธรรม เวียงป่าเป้า ว่าจะใด ครับผม ติดตามท่านอยู่นะครับ สาธุ ฟังตลอดครับ สาธุ อนุโมทนา โยมป้อบุญธรรมจากเวียงป่าเป้า เจริญปอน สายต่อไป ไหว้สาเจ้า เออ ท่านพระครู เออ แม่จันทร์เลื่อมใส บ้านเวียงตะก๋าน เออ เจริญปอน สาธุเนอะ เวียงตะก๋าน เจ้า เออ สายต่อไป เจริญปอน ไหว้สาตุ๊ลุงครับ เออ จากป้อหนานประเสริฐ นาน้อย สาธุ อนุโมทนา ครับ กำลังใจตุ๊ลุงทั้งหมด อ้าว สาธุ เจริญปอน ป้อเลี้ยง ไหว้สาครับ ทั้งตังโกและตุ๊ลุงราคาเท่าไหร่เนาะครับ เปิ้นมาติดแล้วเนาะ ก็รอเขาทาสีแล้ว ป้อเลี้ยง เขาจะเริ่ม อ๋อ ต้องรอทาสีครับ ครับ ครับ ลวดตึง นั่น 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 ทัดยอด ทัดยอด นี่มันยอดพระธาตุไปเลยนะ เดี๋ยวยอด ตังยอดฉัตรยังบ่ได้ติดต่อเขาเตื้อ มันต้องไปเป๋นช่วง เป๋นช่วง อ๋อ รวบติดต่อกันเลย มันได้รวบรวมกัน เสี้ยงแหมสัก 10 ล้านแน่เนาะ แหมสัก แหม เออ เออ แหมสัก 10 ล้านนี่ลวดแบบงงปุ้นน่ะ สาธุ อนุโมทนากับโยมเน้อ สาธุ สาธุ อนุโมทนา ก็อนุโมทนาขอบคุณเน้อกับโยมป้อเลี้ยงส่ง แม่เลี้ยงนาง หรือโยมธนวัฒน์ ซึ่งคุณโยมเปิ้นก็ร่วมเป๋นเจ้าภาพต่อต๋ามโครงการพัฒนาวัดในด้านของก๋านจะหุ้มทองจังโก๋ ผ่อไปผ่อมามันบ่ค่อยงาม มันเป๋นแก้ว ก็เลยอู้จ๋ากับป้อเลี้ยงเปิ้น ศาลาเปิ้นคิดประมาณ 200,000 ป๋าย ต๋อนนี้เฮาก็มีพ่อง ต๋อนนี้ก็ตางโยมป้อเลี้ยงธนวัฒน์ก็ร่วมฮับเป๋นเจ้าภาพเก๊าต่อไปแหม นี่ก็อนุโมทนาเน่อกับโยมป้อเลี้ยงธนวัฒน์ โยมปี้ทัดพิชา สุสิงห์คำตวย ก็ขอบุญกิ๋นบุญตานฮักษาเน่อ อ้าว เจริญปอน สายต่อไป ไหว้สาครับ ท่านพระครูครับ เออ จากไหนเอ่ย เวียงป่าเป้าครับ เวียงป่าเป้า เวียงป่าเป้า เจียงฮายเนาะ ครับ ครับ สาธุ อนุโมทนาเน่อ สัญญาณชัดดีเนาะ ครับ ชัดเจนดีครับ สาธุ สาธุ เวียงป่าเป้ามาแรง เจริญปอน สายต่อไป ฮัลโหล ไหว้สาเจ้าท่านครู ไหว้สาเจ้า อยู่ตี้ไหนเจ้า อำเภอลี้เจ้า อำเภอลี้บ่ เจ้า เจ้า เออ สาธุเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า สัญญาณชัดดีเนาะ เจ้า ชัดเจนดีเจ้า สาธุ จากอำเภอลี้ อ้าว เจริญปอน สายต่อไป เจ้า นมัสการเจ้า อันนี้จ๋ำแล้ว นี่เตรียมแปลว่ามันหยังเนาะ แต่เป๋นพระเอกคนจื้อยี่นะ เอ๊ะ เฮาไปอ่านมันแปลว่ามันหยังนี่ ยี่เตียง อ่ะ สาธุ อนุโมทนา เจ้า นมัสการเจ้า โยมแม่ศรีนวล ลันจวน ปะติ้ว อ้าว เจริญปอน สายต่อไป 081-783-6540 ก็ย้ำเตือนแหมกำเน่อ วันนี้ข่าวดี ตะกี้เป๋นเสียงของโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา มหาอุบาสกอุบาสิกา ซึ่งเปิ้นได้เป๋นเก๊าเป๋นประธานในก๋านบูรณะพระธาตุเจ้าเจดีย์ หุ้มปิดทองจังโก พระธาตุเจ้าเจดีย์ ก็งบประมาณเนาะ ทีแรกเปิ้นหื้อมาละ 150,000 แล้วก็ฮับเป๋นเจ้าภาพเปลี่ยนเครื่องเสียงในวัดแหม 30,000 ก่อนนั้นก็หื้อมาละ 300,000 เดี๋ยวนี้งวดมะลูนนี่ 500,000 ละ งวดตี้ปิดทองพระเจ้าก็ 500,000 ป๋าย ล้านป๋ายแล้วเนาะ ก็ขอบุญฮักษาเน่อ ความเจ็บความจ๋นอย่าได้บังเกิดมี อยู่ดีมีสุข อยู่ไปหมื่นปี หมื่นหมื่นปี อย่างคนจีนเปิ้นว่าเน่อ เดินต๋าเดินตางไปตี้ไหนก็ขอคุณแก้วเจ้าปกห่ม แล้วก็ขอสุริยะตระกูลของป้อเลี้ยงเปิ้น ตระกูลใจแก้ว ตระกูลแก้วฟู แล้วก็ตระกูลญาติปี้น้องแหม อันนี้หลักๆ ของเปิ้นก็คือใจแก้วและแก้วฟู ซึ่งเป๋นบรรพชนบรรพบุรุษ ก็ตางป้อเลี้ยงเปิ้นสืบทายาทมา ก็ได้กิ๋นได้ตาน อุทิศบุญกุศลหื้อเปิ้น ญาติโยมจะว่า โอ้ เปิ้น มีหลายคนตี้โมทนาสาธุมา จ้วยกั๋นอธิษฐานจิตบุญกุศลตวย แต่ส่วนญาติโยมหื้อฮอมเข้ามาได้เน่อ จะว่า โอ้ เปิ้นฮับฮอม เปิ้นฮู้กี่แสน เปิ้นเป๋นเก๊าเป๋นกั๋นหื้อ เฮาก็สืบบุญมา จะเป๋นบุญบารมีร่วมชาติร่วมขันธ์ตวยกั๋นไปตลอดเน่อ ตุ๊ลุงก็ฝากไว้กับญาติโยม อย่างตะวา โยมแดงร้านรักสัตว์ ซึ่งก็ฟังรายก๋าน เปิ้นก็โทรเข้ามาร่วม แม่อุดคิดชัยตวย แล้วก็มีใผแหมหลายคน ใผจะอู้ตวย เวลาเหลือแหมประมาณ 5-6 นาที 081-783-6540 081-783-6540 มีไหมเอ่ย โซนตางเหนือวันนี้เงียบปิ้งเน่อ โซนตางเหนือ โซนตางใต้มาละป้อหนานประเสริฐ นาน้อย นี่ซึ่งก็เป๋นมิตรรักแฟนรายก๋าน ในเฟซบุ๊กต๋อนนี้ก็ครูบาอาจ๋ารย์เข้ามาหลายรูปหลายองค์ กดแชร์กดไลก์ ใผฟังอยู่ตางใด ตะกี้มาโละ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  วันนี้หายไปละ จะไปมาต๊ายรายก๋านเน่อ ถ้าต๊ายรายก๋านไม่สามารถรับได้ มันจะไปเบียดเวลาของเปิ้น เจริญปอน เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง เออ จากตางใด จากสันทรายป้าวเจ้า สันทรายป้าว เจ้า แม่คำอ้วนเจ้า ตางป้าวฮ้อนก่อ เจ้า ฮ้อนเหมือนกั๋นนะเจ้า เออ คืนฝนตกน้อยเหรอตุ๊ลุง ล่องมาเพ่บ่ มาแจ้หน้าปิงหน้าวัดน่ะเย็นน่ะ เจ้า เออ สาธุเน่อ อนุโมทนา เจ้า จากสันทรายป้าว เจ้า ไหว้สาเจ้า อ้าว สาธุ สายต่อไป อ้าว เข้ามา โยมแม่จันดีสายหลุด เข้ามาใหม่เน่อ 081783 6540 เจริญปอนแม่จันดี นมัสการ เออ ว่าได้แม่ ว่าใหญ่ ขอเป๋นก๋ำลังใจ๋ สาธุ ฮักษา เจ้า ฝนตกก่อเจดีย์ ตก แต่ว่า โอ้ สุดยอด นี่มีสักเม็ด โอ้ แต่ว่าตกจ๋นน้ำไหลไฟดับ อ๋อ ดีละ ดี มืดตึ้ม มืดตึ้มเลย เย็นดี นี่มีสักเม็ด อ๋อ สาธุ บุญฮักษาเน่อแม่เน่อ นมัสการ เจริญปอน อ้าว เจริญปอน สายต่อไป ฮัลโหล ครับ ครับ จากไหนเอ่ย จากแม่ปูคาครับ แม่ปูคา สันก๋ำแปง ครับผม สัญญาณชัดดีเนาะ ก็ใก้ขันเช้า ครับ ครับ อันนู้น สรุปวันละ โอ้โห วันละสรุป ของกันเนี่ย โอ้ สรุป ไปสรุปอย่างหลายเตื้อ ก๋านธรรมก็บ่ได้ ถ้าได้ก๋านธรรมจะสรุปหื้อฟังอะ เออ ได้ค่ะ เออ ได้ก๋านธรรมมาตวย อันนี้ประโยชน์ด้วย เออ ก็มีกะ เพราะมันมีได้ ยายมีกะ ของตุ๊ลุงมีประโยชน์ทั้งนั้นน่ะ เล็กสรุปเนาะ เออ เล็กขนาด เออ เหมาะว่ะ เนาะ สาธุเน่อป้อเน่อ เจริญปอน สาธุ โยมจะหื้อเอามาสรุปแหมรอบ ถ้าได้ก๋านธรรมก่อน ช่วงนี้โควิดได้ผ่อ ครูบาต้านเจ้า จ๋ารย์รัน ครูบาต้านใจ๋ หลวงป้อพระครูวิเชียรนะ ป้อไปเยียะกิ๋นตึงวันตึงวันนะ สักวันจะไปขอฝีมือเปิ้นลำนะ ขอเปิ้นโกนกระทะยักษ์ ไหว้สานะจ๋ารย์พระครูหลวง ต้านครูบาเน่อ อ้าว เจริญปอน สายต่อไป ฮัลโหล ฮัลโหล อ้าว ว่า เจ้า ว่าได้ ไอ้ท้องเต็มแล้วก่อเจ้า มันไปเต็มเนี่ยเตื้อแม่ มันได้สักนิดเดียว เต็มแล้วก้า ป้อเลี้ยงเทมาแล้ว วันนี้จะขึ้นบน เปื้อจะหุ้มทองจั๋งโก๋เพิ่มเติมจากเดิม เออ ทองจั๋งโก๋เต็มไปแล้ว ตี้ไหน เต็มแล้วก่อเจ้า ก็ก่ำลังป้อเลี้ยงก่ำลังจะติดต่อศาลาได้ไปเต็มนั่น ทองจั๋งโก๋ ฮู้จักก่อ ฮู้จักเจ้า บ่เกยหัน เออ ฮู้จัก บ่เกยหันจะใด ทองจั๋งโก๋ตี้เปิ้นหุ้ม เปิ้นหุ้มตี๋ทอง คล้ายๆ อย่างแผ่นทองเหลือง แล้วเปิ้นปิดทอง 100% แหมรอบ ก็เดี๋ยวค่อยมานั่งโจทนา เปื้อจะอธิบายหื้อ อันนี้เวลามันน้อย เจ้า เออ สาธุ จะหอมป้อเกียมสตางค์ไว้เต๊อะ หอมไป 2,000 ก่อนนะ แหม บ่ปอ 2,000 น่ะ เต้า 20,000 ป้อเลี้ยงป้อหอม 200,000 ก่อน ป้อเลี้ยงเหรอ เออ แม่เลี้ยงก็ต้องหอม แต่ป้อ เลี้ยง นักๆ มันมีผลเลอะ ว่าเล่นบ่ได้ เต้าใดก็ได้เด้อ เจ้า สาธุ 2,000 เจ้า สาธุ อนุโมทนา สาธุ บุญฮักษา เจ้า ขอบคุณโยมแม่ปราณี อันนี้ก็เป๋นเสือใต้ ร่วมบุญกุศลโดยตลอด ร่วมโมทนาบุญกับป้อเลี้ยง 2,000 บาท สาธุ หมาน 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 เอา เจริญปอน สายต่อไป ฮัลโหล เออ ดักปิ้ง อ่ะ สายหลุดเข้ามาใหม่เน่อ 0817836540 เจริญปอน ไหว้สาเจ้า เออ เจริญปอนแม่ เจ้า เจ้า บอกว่าตำบลนครดีดีเน่อ วันเก้ากองปุ๊บไปแล้วเนาะ เก้ากอง แต่บ่ได้สักกองนับเลยเนี่ย โควิดก็เล่นงาน บิณฑบาตก็บ่ได้ วันนั้นป้อเลี้ยงส่งเอาอะหยังก็ ผักไม้ไส้เคือมาหื้อ ได้ฉันนั้นน่ะ เดี๋ยวนี้หมู่เฮาบ่ได้สักบาทนะ เดี๋ยวต้องเตื่อมกั๋นทำเน่อ เจ้า เออ ไปตังใดก็ได้อะ ซอกกิ๋นผักต๋ามหัวต๋ามหาวอะ นั่นนะ นั่นนะ ครูบาตันใจ๋เปิ้นยังเยียะส่งหื้อนะ โอ้ นับถือปู๋จาคุณงามความดีเปิ้น ใผเกยไหว้ ใผมีหยังจะส่งไปหื้อเปิ้นก็ได้เน่อ ผักไม้ไส้เคือ สตางค์ เออ เจ้า สาธุ อนุโมทนา ต้านครูบาเปิ้นยังกิ๋นตึงวัน แจกข้าวกล่อง ใผจะฮ่วมบุญตวยเปิ้นก็ได้เน่อ ส่งไปตี้วัดดอยห้างบาตร บ้านธิละปูน เจริญปอน เจ้าค่ะ ไหว้สาเจ้าตุ๊ลุง เออ ว่า แม่สุแก้ว แม่สุแก้ว มันศิลปพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เออ ติดต๋ามตุ๊ลุงตลอดนะเจ้า เออ มีสาระประโยชน์มากมายนะเจ้าเน่อ แล้วบ่ใส่กั๋นทำก็ยุคโควิดเนี่ย มีกั๋นทำสักบาทเนี่ย ซอยก็ได้เจ้า เออ โอนมาพ่องกั๋นเน่อ โอนมาพ่อง เจ้า จะซื้อน้ำพริกแดงเน่อ เจ้า สาธุ อนุโมทนา เจ้าเด้อ เออ บิณฑบาตบ่ได้นะ ต้องใส่กัณฑ์ธรรมเพราะเน่อ กั๋นนี่นะ ฟังฟรีบ่ได้ละ โอ้ สาธุ ต้านพระครูวัดจังก้อง เข้ามาฮับชมตวย กราบถวายความเคารพเน่อ อ้าว สายต่อไป เหลือเวลาอีก 3 นาที ใผจะอู้ตวยเข้ามาเน่อ เดี๋ยวจะเซาะกัณฑ์ธรรมตวย ครูบาอาจ๋ารย์เข้ามาตางเฟซบุ๊กจะหลาย ขอบคุณตวย ใผจะฮ่วมบุญกุศลเน่อ กับต้านพระครูวิเชียรปัญญา ครูบาเจ้าตันใจ๋ ครูบาพระนักพัฒนาเปิ้น แป๋งวัดแป๋งวา แป๋งสะปะสะปันเน่อ ใผติดต๋ามเฟซบุ๊กของเปิ้นจะฮู้ ตุ๊ลุงก็ติดต๋ามดูเปิ้นตลอด ช่วงนี้โควิดเปิ้นก็เยียะกิ๋น บ่ใจ้เยียะกิ๋นคนเดียวนะ เยียะกิ๋นแจก อนุเคราะห์สงเคราะห์ญาติโยมศรัทธา ต๋ามตี้ใก้ตี้เคียง ใผมีอันใดจะเอาไปฮ่วมเปิ้นก็ไปได้เน่อ ตี้วัดพระดอยห้างบาตร วันตี้ละปูน เจริญปอน สาธุเจ้า เออ ว่า โอ้ ก๋ำลังใจ๋ ฟังตุ๊ลุงตึงวัน ก็นึกว่าอันตุ๊ลุงก็เดี๋ยวจะเอาอันอาหารไปส่งหื้อหน่อย อี้ก๋ำลังใจ๋ เออ ไปตางใด เออ ว่าเล่น บ่ฮู้ละ เปิ้นติดเตียง เปิ้นติดเตียง เปิ้นไปบ่ได้ เตียงอะ ไปไหนก็บ่ได้ เออ สักวันจะไปตบพรวกแกออกจากเตียงเหียกำมอ เออ ประมาณนั้น สาธุ ว่าเล่นบ่ได้เด้อแม่เน่อ บุญหอมบุญฮักษาเน่อ เจ้า สาธุ เจ้า ไหว้สาเจ้า เออ เป๋นก๋ำลังใจ๋ซึ่งกั๋นเน่อ อยู่กับบ้านกับจอง ติดเตียงตี้หยัง ไปซีเรียสกับมันเน่อแม่เน่อ เออ มันมีวันเป๋น มันมีวันหาย ก็พยายามเอาธรรมะธัมโมเป๋นสรณะตี้เปิ้ง เอา สายต่อไปแหมสักสามสายหื้อได้อยู่ 6 โมง 58 นาที ใก้จะหมดเวลาละ ใผจะฮ่วมโมทนาบุญ ปู๋จากุณ ต่อเติมบูรณะพระธาตุเจ้าเจดีย์ ก็ติดต่อแจ้งมาได้ตลอดเน่อ ในต๋อนนี้โครงก๋านบูรณะ ถึงแม้จะเป๋นอยู่ในยุคโควิด แต่เฮาบ่บิดบุญ เยียะไปทำไป ก็มีขวัญมีก๋ำลังใจ๋ โดยเฉพาะตางโยมป้อเลี้ยงธนวัฒน์ เปิ้นเป๋นเก๊าเป๋นกั๋นมาหื้อ ก็เป๋นนาบุญของวัดของศรัทธาของพระพุทธศาสนา ตี้มีผู้ใจ๋บุญสุนตาน สืบทอดเจตนารมณ์ของบรรพชน เจ๊นป้อเจ๊นแม่เปิ้นมีเปิ้นก็ตาน แต่ก่อนตระกูลแก้วฟู มีอันมีป้ออุ๊ยอุ่น แม่อุ๊ยล่าแก้วฟูเนี่ย เปิ้นก็กิ๋นก็ตานมาโดยตลอด ตระกูล หลายๆ ตระกูล ท่าคำแปงเอยนี่ เปิ้นฮ่วมกิ๋นฮ่วมตานมา มาหลังๆ ก็สืบมาเถิงลูกเถิงหลาน แล้วก็มีแก้วฟู ตระกูลใจแก้ว เปิ้นจะเป๋นตระกูลตี้อนุเคราะห์ แล้วก็บ่ใจ้ว่ามีเต้าอี้นะ หลายตระกูล เปิ้นก็กิ๋นก็ตานกั๋นมาตลอด บำรุงบำรุงก็ขอบคุณตวย เอาละเนาะ วันนี้อู้ไปอู้ไปเหลียวผ่อเวลาหมด หมดเวลาพอดี ก็ขอนำรายก๋านจากครูบาอาจ๋ารย์ต้านเจ้า จากป้อออกแม่ออกศรัทธาไปก่อนเนาะ เดี๋ยววันพูกเมื่อเจ๊าก็ปะกั๋นต๋ามปกติ ขอบุญกิ๋นบุญตานได้อภิบาลปกปักฮักษาครูบาอาจ๋ารย์ภิกษุสงฆ์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญทั้งฟังจากวิทยุ และก็จากตางเฟซบุ๊กเฟซไลฟ์ทุกท่านเน่อ ขอพระรัตนตรัยแก้วเจ้าปกห่มทุกท่าน